안녕하세요, 캠핑님입니다. 이번 시간에는 텀블러 미니를 한번 소개해 드릴까 합니다. 제가 아주 야심차게 준비한 텀블러 미니입니다. 백패킹 혹은 자전거 캠핑 혹은 혼자서 캠핑을 하시는 분들, 일단 수납이 좋아야 되겠죠. 모터 캠핑도 마찬가지예요. 부피도 작아야 되고, 그래서 이번에 야심차게 개발하게 됐습니다. 내용물을 한번 살펴보도록 할까요? 자, 그러면 내용물을 살펴보기 전에 총 무게가 얼마나 나오는지 한번 재보도록 하겠습니다. 자, 1613g 정도 나오네요. 이 안에는 보일러 본체, 그 다음에 펌프, 버너, 이소가스 받침대, 가스 보온 워머, 여분의 온수 호스 다 들어가 있어요. 보일러를 가동하기 위한 모든 부자재가 다 들어가 있기 때문에 1600g 정도 나온다고 보는데, 자, 일단 내용물을 한번 살펴보도록 하겠습니다. 자, 이렇게 지퍼를 열으시면 맨 먼저 보이는 게 가스 보온 워머, 온수 호수 대략 한 1m 50에서 한 1m 80 정도 들어가 있어요. 이거는 실질적으로 필요한 만큼만 남기시고 잘라버리면 무게가 좀 많이 줄겠죠. 자, 가스 보온 워머, 그리고 이거는 온수 매트하고 보일러 본체하고 연결되는 호스가 되겠습니다. 그리고 자, 제일 중요한 보일러 본체, 자세한 설명은 잠시 후에 해드리도록 하겠습니다. 자, 보일러 본체가 있고, 그 다음에 가방 안에 위에 지퍼를 열어보시면 여기에는 자, 설명서가 들어가 있고요. 그리고 비상용으로 사용하시라고 제가 이 조그마한 일회용 라이터를 넣어 드렸어요. 이게 터보 라이터입니다. 자, 이렇게까지 되어 있고, 그리고 전면부에 보시면 제가 여기다가 팩을 넣어 드렸어요. 보일러를 거치하고 팩으로 땅에다가 단단하게 고정을 하시라고 제가 이 팩 3개를 넣어 드렸습니다. 이거는 알루미늄 재질이기 때문에 무겁지는 않아요. 자, 그리고 이 파우치죠. 파우치 안에는 이렇게 순환 펌프가 들어가 있고, 그 다음에 이소가스 받침대. 이소가스 받침대에는 제가 이제 팩으로 고정을 하시라고 이렇게 링을 하나씩 달아 놨어요. 이거 아주 유용하게 사용하실 수 있을 것 같고요. 자, 그리고 이거는 버너 산발이가 되겠습니다. 원래 버너를 구입하게 되면 버너 산발이가 있기 때문에 이 보일러를 가지고 다니시면 버너를 탈부착 하셔서 조리용으로도 사용하실 수 있고 보일러를 가동하실 수도 있으니까 굳이 여분의 보일러는, 아니, 보일러라네, 버너는 가지고 다니지 않으셔도 될 것 같아요. 이렇게 있고, 그 다음 또 다른 라이터, 터보 라이터입니다. 이것도 바람이 잘 꺼지지 않으라고 이것도 하나 넣어드렸고요. 그 다음에 이제 전원재, 보조 배터리하고 펌프하고 연결되는 전원재, 그리고 제일 중요한 숟가락이 있습니다. 자, 이 숟가락 같은 경우는 잠시 후에 제가 설명을 드릴 건데요. 자, 이렇게 해서 부품이 모두 끝난 것 같습니다. 자, 그러면 텀블러 미니 한번 살펴보도록 하겠습니다. 일단 텀블러 미니 무게는요, 자, 이게 버너가 결합이 돼 있고 본체, 자, 올려 볼까요? 자, 올리고, 그 다음에 펌프, 전원선. 자, 간단하게 이렇게 해서 882g 정도 나오는데, 자, 이거 내리고 857g 이렇게 되겠습니다. 많이 가벼워졌죠. 크기도 많이 작아졌습니다. 일단 펌프를 보시면 펌프 같은 경우에는 좀 많이 왜소해졌어요. 왜냐면 여기에다가 덮개를 더 씌운다든가 케이스를 더 만들어 가지고 이렇게 하면 무게가 증가를 하기 때문에 그건 과감하게 삭제를 하고 뒤를 이제 보호하는 이런 카버 정도만 제가 일단 제작을 했습니다.
일단은 백패킹에서 제일 중요한 게 일단 무게이기 때문에 그렇게 한 거고요. 자, 보일러 보시면, 자, 일단 텀블러 2하고 일단 크기 비교를 한번 해볼게요. 자, 이게 텀블러 2, 이게 텀블러 2입니다. 그리고 이게 텀블러 미니예요. 자, 크기 비교 되시나요? 되게 작아졌죠. 무게도 많이 가벼워졌어요. 이렇게 보시면 본체 무게만 699g 나오네요. 700g이 좀 안되는 것 같아요. 전면에 보시면 이렇게 스프링 메모리고리가 있어요. 자, 이렇게 한번 제껴주시면 원터치로 열리게 되고, 자, 뚜껑은 이렇게 열리게 되는 겁니다. 그리고 안쪽에 이제 물을 이렇게 부어주시면 되고, 뒷부분에 보면 이렇게 홈이 파져 있어요. 여기다 이렇게 넣으셔서 메모리고리로 다시 고정을 시켜주시면 되고, 상부에 보시면 열기 배출구가 있어요. 이 열기 배출구 같은 경우에는 지금 동계 같은 경우에는 사용하실 때는 무조건 오픈을 해놓고 불꽃 화력으로만 온도를 조절을 해주셔야 되고요. 가령 영상 기온 이런 환경에서는 불꽃을 최대로 줄인다고 해도 온도가 조절이 안 될 때가 있어요. 그때는 이 배기구를 닫아주시면 돼요. 완전히 닫지는 마시고 그냥 적당한 수준에서 왔다 갔다 하시면 온도를 아주 편안하게 조절하실 수가 있고요. 전면에는 텀블러라고 레이저로 타공이 되어 있고, 뒷면 같은 경우는 미니이기 때문에 미니라고 타공이 되어 있어요. 그다음 뭐 특별한 거는 없는데, 이제 텀블러 2하고 미니하고의 많은 부분은 좀 공유를 하고는 있죠. 열기 배출구라든가 이런 것들도 동일을 하고, 대신에 얘 같은 경우에는 이제 물이 300ml 밖에 들어가지는 않아요. 온수 매트에는 미니 싱글 기준 고주파 매트 같은 경우에 물이 한 500ml가 들어가는데, 이 보일러 자체에는 300ml입니다. 그러니까 토탈해서 800ml 밖에 물이 들어가지 않는다는 거. 그리고 얘가 물이 본체가 작기 때문에 온도를 잡으려고 좀 많이 노력을 했어요. 텀블러 2하고 같은 방법을 공유를 했지만 또 다른 가열원이 좀 필요했기 때문에 나름 많이 연구를 많이 하고 실패도 좀 많이 했어요. 금액도 좀 많이 투자가 됐고, 그래서 나오게 된 제품이고요. 얘 같은 경우는 전력 소비량은 보조 배터리 1000mAh로 제가 테스트를 해봤는데 15시간 정도? 15시간 정도 가동을 하고 배터리 잔량을 체크를 했는데 4개 점화 불 들어오는 구간 중에 한 칸밖에 사용이 되지 않았더라고요. 그렇기 때문에 무게가 굳이 문제가 된다 하면은 백패킹용으로는 좀 더 가벼운 5000mAh 보조 배터리를 들고 다니시는 것도 괜찮을 것 같아요. 뭐 특별한 거는 없습니다. 특별한 거는 없는데 무지 특별합니다. 자, 그리고 아까 제가 말씀드렸던 이 수저 숟가락, 자, 얘 같은 경우는 왜 필요하냐, 보일러 이 상부에 보시면 배기 배출구, 열기 배출구하고 이 뚜껑하고 거의 일직선이에요. 수평이다 보니까, 자, 물을 부으실 때 그냥 여기다 갖다 물을 부으시면 물이 넘쳐서 잘못하면 가운데로 들어가게 되거든요. 들어가게 되면 버너가 점화가 좀 잘 안 되겠죠. 그렇기 때문에 이 숟가락을 이용해서 이렇게 가려준 다음에 물을 부어주면 되고요. 제가 이거를 마개형으로 해서 제작을 한번 했었는데 일단은 부피도 좀 투박스러운 것 같고 모양새도 좀 안 좋은 것 같아요. 그래서 간단하게 이제 이 숟가락 수저로도 쓰고 물을 부어 주실 때 이렇게 사용하시면 될 것 같습니다. 오늘 미니 간단하게 소개를 드렸고요. 저도 요즘에 계속 테스트는 하고 있습니다. 테스트는 테스트지만 일단 계속 테스트는 하고 있는데 정말 보일러 좋습니다. 물 증발량도 그닥 많지 않고, 그 다음에 열 효율도 엄청나게 좋아요, 얘가. 그렇기 때문에 휴대성, 무게, 가볍고, 일단 사이즈가 작기 때문에 수납하기 아주 좋아요. 그렇기 때문에 모든 방면에 싱글 매트 사용하시는 조건이라면, 혼자서 캠핑을 하신다거나 이런 조건이라면 훌륭한 메리트가 있다고 저는 이렇게 보고 있습니다. 자, 이번 영상은 여기까지 하겠습니다. 다음 편 영상에서는 텀블러 미니 사용 설명 영상을 올리도록 하겠습니다. 감사합니다.